చికెన్ విషయంలో ఎన్నో రకాలు చేసుకోవచ్చు, ఎన్నో డిఫరెంట్ వెరైటీస్ చికెన్తో చేసుకుంటారు. చికెన్ చిల్లీస్ అని, చికెన్ 65 అని, చికెన్ ఫ్రై అని, చికెన్ కర్రీ అని, అసలు ఏ కర్రీలో కూడా లేనటువంటి చాలా రకాలు చికెన్ విషయంలో మనం చేసుకునే అవకాశం ఉన్నది. అయితే ఇప్పుడు మీకేం కొత్త రకం వంట కాదు, కానీ చికెన్ ఫ్రై అంటే కొందరు గ్రేవీ కోరుకోరు ఎక్కువ, లేదంటే లైట్ గ్రేవీ కోరుకుంటుంటారు. సో అందుకని చికెన్ విషయంలో లైట్గా గ్రేవీతో అండ్ పీసెస్ మంచిగా తినడానికి ఉండే విధంగా చికెన్ ఫ్రై ఎలా చేయాలో ఈరోజు మన వంట మీకు తెలియజెప్పే ప్రయత్నం చేస్తున్నది. దానికి సంబంధించి ఎలాంటి పదార్థాలు కావాలి, ఏం కావాలి అనేది ఒకసారి చూసుకుంటే, చికెన్ ఫ్రైకి కావలసిన పదార్థాలు: నూనె, జీలకర్ర, ఆవాలు, వెల్లుల్లి రెబ్బలు, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు, ఉల్లిపాయ ముక్కలు, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, పసుపు, చికెను, కారం, చిన్న టమాటా, అలాగే చికెన్ మసాలా. ఇవన్నీ రెడీ చేసుకొని, అంటే ఉల్లిపాయలు కట్ చేసుకొని, పచ్చిమిర్చి కట్ చేసుకొని రెడీ పెట్టుకున్న తర్వాత, ముందుగా పొయ్యి మీద బాణలు పెట్టుకొని నూనె వేసి జీలకర్ర, ఆవాలు, అలాగే వెల్లుల్లి రెబ్బలు వేశాక, కొంచెం వేగాక పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు వేసి కలపాలి. తర్వాత ఉల్లిపాయ ముక్కలు వేసి కొంచెం మీద ఉప్పు వేయాలి. ఎందుకంటే ఉప్పు వేయడం వల్ల ఉల్లిపాయలు తొందరగా వేగుతాయన్నమాట. అందుకని కొంచెం ఉప్పు వేసి ఉడికించుకోవాలి. ఉల్లిపాయలు వేగాక మూత తీసి తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసి పసుపు వేసుకోవాలి. 1 మినిట్ తర్వాత దాంట్లో శుభ్రంగా కడిగి పెట్టుకున్న చికెన్ వేసుకొని కలపాలి. చికెన్ ఉడికాక, అంటే దాంట్లో ఎలాంటి వాటర్ కానీ వేయద్దు, మీకు ఆల్రెడీ చికెన్లో వాటర్ ఊరిపోతుంది కాబట్టి, చికెన్ తొందరగానే ఉడుకుతుంది కాబట్టి, చికెన్ ఉడికాక దానిపైన తగినంత కారం, ఉప్పు ఆల్రెడీ కొంచెం వేసాం కాబట్టి కొంచెం చూసుకొని వేసుకోవాలి. ఉప్పు వేసాక ఉడికించుకోవాలి. కారం చికెన్ ముక్కకు పట్టే విధంగా ఉడికించుకోవాలి. తర్వాత కొందరు లైట్ గ్రేవీ కావాలనుకునే వాళ్ళు ఒక చిన్న టమాటా కట్ చేసుకొని ఆ టమాటా చికెన్ మీద వేసుకుంటే కొంచెం గ్రేవీ లైట్గా, చికెన్ మరీ ఫ్రైగా ఉంటే చికెన్ 65 అవుతుంది కాబట్టి లైట్ గ్రేవీ వచ్చే విధంగా, ఎందుకంటే మనం రైస్లో తిన్నా కానీ, లేదంటే చపాతీతో కానీ, రోటీతో కానీ తిన్నప్పుడు కొంచెం లైట్గా, ఓన్లీ పీసే కాకుండా లైట్ గ్రేవీ లాంటిది ఉంటే బాగుంటుంది. కాబట్టి చిన్న టమాటా వేసుకొని కలుపుకోవాలి. టమాటా కొద్దిగా ఉడికిన తర్వాత మనం చికెన్ మసాలా, మన ఇంట్లో చేసుకునే మసాలా అయితే ఇంకా బాగుంటుంది, లేదంటే రెడీమేడ్గా మనకు షాప్లో దొరికిపోతుంది చికెన్ మసాలా తగినంత మీద వేసుకొని 2 నిమిషాలు ఉంచుకొని దింపుకుంటే చికెన్ ఫ్రై రెడీ. చాలా ఈజీగా ఉంది కదా. చికెన్ కర్రీలో ఇంకా చాలా రకాలు చేయొచ్చు. చికెన్లో ఇంకొక రకంతో మళ్ళీ కలుసుకుందాం. ఇంకెందుకు ఆలస్యం, చికెన్ ఫ్రై అన్నీ మన ఇంట్లో ఉండే వాటితోనే చేసుకోవచ్చు కాబట్టి చేసుకోవడానికి రెడీ అయిపోండి.
మీకు కూడా ట్రై చేయాలనిపిస్తే లైక్ చేసి కింద కామెంట్ చేయండి. ఎప్పటికప్పుడు కొత్త వంటలను నేర్చుకోవడానికి మన వంట యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.